ខ្ញុំប្រកាសណាខ្ញុំសូមក្រោយថ្វាយបង្គំព្រះធរានុសរៈគ្រប់អង្គជាទីស្ការៈបងប្អូនជួនរួមជាតិជាទីស្រឡាញ់ថ្ងៃនេះខ្ញុំប្រកាសណាខ្ញុំមានកិច្ចការបន្តដើម្បីនឹងប្រកាសជូនប្រជាពលរដ្ឋនៅទូទាំងប្រទេសជាពិសេសនៅរាជធានីភ្នំពេញតែម្ដងមុននេះបន្តិចខ្ញុំប្រកាសថាខ្ញុំមានការប្រជុំពិសេសមួយរបស់មន្ត្រីថ្នាក់ដឹកនាំដែលជាប់ការពាក់ព័ន្ធជាមួយនឹងការប្រយុទ្ធប្រឆាំងជាមួយនឹង COVID-19 ឥឡូវសភាពការបានឈានដល់ដំណាក់កាលថ្មីមួយដែលខ្ញុំប្រកាសថាខ្ញុំក៏ដូចជាមន្ត្រីពាក់ព័ន្ធបានធ្វើការសន្និដ្ឋានច្បាស់ថានេះជាការឆ្លងក្នុងសហគមន៍លើកទី3បន្ទាប់ពីសហគមន៍3វិជ្ជាការដែលប្រំពេញដោយរដ្ឋមន្ត្រីការបរទេសរបស់ហុងគ្រីបន្ទាប់ទៅព្រឹត្តិការណ៍28វិជ្ជាការនៅថ្ងៃនេះខ្ញុំប្រកាសថាខ្ញុំបានប្រសិទ្ធនាមថាជាព្រឹត្តិការណ៍20កុម្ភៈពិតមែនតែព្រឹត្តិការណ៍នេះវាបានចាប់ផ្ដើមពីថ្ងៃទី19 18 19ប៉ុន្តែដោយសារតែវិធានការដែលត្រូវប្រកាន់យកនឹងការប្រជុំបន្ទាន់នេះត្រូវបានធ្វើនៅថ្ងៃទី20ខ្ញុំប្រកាសថាខ្ញុំសម្រេចដាក់ឈ្មោះថាព្រឹត្តិការណ៍សហគមន៍20កុម្ភៈការចាប់ប្រាំរបស់យើងសូមបញ្ជាក់ជូនថាត្រឹមតែជាង10ម៉ោងប៉ុណ្ណោះយើងបានរកឃើញនៅការឆ្លងក្នុងសហគមន៍ក្នុងត្រីត្រីធំរហូតទៅដល់32ករណីដែលនេះជាករណីមិនធ្លាប់មាននៅក្នុងប្រទេសរបស់យើងនោះទេហើយឥឡូវវិជាឋានប៉ាសទ័រក៏ដូចជាខាងផ្នែកអង្គភាពដែលត្រូវធ្វើសំណាក់នៅមជ្ឈមណ្ឌលសុខភាពសាធារណៈកំពុងតែដំណើរការធ្វើតេស្តជាបន្តទៀតរឿងរ៉ាវចាប់ផ្ដើមពីមិនមានជាការលាក់បាំងទេនៃបងប្អូនយើងដែលបានទៅសុំលិខិតទៅសុំធ្វើតេស្តដើម្បីធ្វើដំណើរចេញទៅក្រៅប្រទេសប៉ុន្តែកប់ជូននៅពេលនោះយើងក៏បានរកឃើញអ្នកដែលសុំចេញទៅក្រៅប្រទេសដែលត្រូវមានការបញ្ជាក់ពីក្រសួងសុខាភិបាលកម្ពុជាគឺមានវិជ្ជមានតែម្ដងការចាប់ផ្ដើមសង្ស័យកាលពីម្សិលមិញនេះយុគមិញនេះយើងបានធ្វើតេស្តទាំងយប់ឃើញមាន28ករណីប៉ុន្តែអំបញ្ញមិញនេះយើងបានរកឃើញ4ករណីផ្សេងទៀតដូច្នេះមិនដឹងថាការវិវត្តនេះវាទៅដល់ណាចំណុចចេញដំណើរគេអាចដឹងបានថានៅក្លឹប N8ដែលខ្ញុំប្រកាសថាខ្ញុំសូមមិនយកការពន្យល់ថាតើវានៅទីកន្លែងណានោះទេនេះជាស្ថានភាពដ៏អាក្រក់សម្រាប់យើងក្នុងពេលដែលយើងកំពុងតែធ្វើការប្រយុទ្ធប្រឆាំងជាមួយនឹង COVID-19 ដែលនាំចូលមកពីព្រះរាជាណាចក្រថៃនឹងការរីករាលដាលពីសាធារណរដ្ឋសង្គមនិយមវៀតណាមនៅតាមព្រំដែនកម្ពុជាថៃធ្វើបានល្អហើយនៅតាមព្រំដែនកម្ពុជាវៀតណាមធ្វើបានល្អហើយហើយយើងក្នុងប្រហែលថ្ងៃនេះក៏បានចាប់អ្នកមួយខ្ជលដែលរកស៊ីរត់ពួនមនុស្សនិងនាំផ្លូវមនុស្សចំនួន31នាក់ហ
หายยืงยืงนั่งบัดตอกาจับคลุ้นจมพูชุนนากระดอยได้โจร่วมสกรรมแบบเพียบแต่เลือกาก็มนุษย์ฉลองแดนข้อฉบับจังฉลองเตยจังฉลองมาเชื่อบัดตอทิศหายนี้เชื่อบอดไม่เชื่อเมืองมัดแต่เป็นนี่เมียนกาประชุมในตีนี้ก็เมียนอาแกะเป็นเชื่อกากองทอบเมียนอาแกะสนอการนกบาชีดนักเมียนพนัยแปะป้อนได้โจรมในตีนี้พองได้ตุนตึมนังกาคัดคอมระวายืงครองกาตุบสกัดนักตามพรมแดนกัมพูชีไทยพรมแดนกัมพูชีเวียดนามหายได้ผลมาไทยนี่มันเมียนกาชลองสำหรับเนี่ยทั่วเจตเลยสะในตามพรมแดนการเมืองไทยเชียงมือเบอร์เนี่ยดูดีผลแท้อากุศลกาชลองขนมสากุ้งในที่กรมหลวงปิงบานจับดาวจมูกจมูกได้ยื่นตึ๊บดังบานปีนิดเราโคตรดอสามสปีการในรวยใจตะหายขนมสเพียบแบบนี้ขยมประกาศนาขยมส้มเจ้งบอดไปเชียกันโดยเชียอัมพิวนิวจมพูบองพูนชุดรูปชีวิตบอกยืมเมียนจมน้อยมุ้ยจมนวลไปต่อเติมตีมุ้ยสมกายกยุลอำเภอธุรกิจก็โดยเจ้าการสนักนายระบบประชาบรัฐได้ดำเนินเอาเมียนบดอาคีบดคลับกำซานดังบดดับบอลมวยจมดวนชื่อจำใบหายได้อภิบาลีตรีพรหมปิงบานผู้การบดตั้งปียุบมองปีในดับบอลคละรวยตะหายหายนั่งบรรทออคุ้มโครงในดับบอลนี้ต่อติดทิศหายเนื้อในขนมดับบอลนู่คือไอ้นั่งเบียนพอลปะปอลผลใจยืงขมิ้นจุบฤทธิ์กระตั้งปีกาบัดเมียนแต่งคลับโดยจิคลับอันบ่มไว้ได้จิคลับกับซานบัดอาเกียสนะเนยដែលគេហៅថាអផាតមិននោះនឹងបិទតំបន់ខ្លះដែលមានការមានផ្ទះច្រើនប៉ុន្តែមានហានិភ័យខ្ពស់នៃការឆ្លងរីករាលដាលពីតំបន់នោះគឺត្រូវបិទជាបរិសុទ្ធមនុស្សនៅក្នុងតំបន់នោះមិនត្រូវអនុញ្ញាតឲ្យមានការចូលប៉ុន្តែបើសិនជាមនុស្សនោះជាម្ចាស់ផ្ទះគឺយើងអនុញ្ញាតឲ្យចូលប៉ុន្តែយើងមិនអនុញ្ញាតឲ្យចេញគឺសូមបញ្ជាក់អំពីចំណុចនេះគាត់មានផ្ទះនៅក្នុងនោះអញ្ចឹងអនុញ្ញាតឲ្យគាត់ចូលប៉ុន្តែគាត់ចូលទៅគឺត្រូវមិនអាចចេញមកមួយបានបានទេអញ្ចឹងនេះជាវិធានការមួយតែត្រូវប្រកាន់យកដើម្បីជៀសវាងការរីករាលដាលใน COVID-19 ได้คล้องคล้องสาคุ้มในติกรงผลปิงได้เข้มประการนาเข้มเฮาท่าคือสาคุ้มมาเพยกมแพะตีพีเตาทั่วเตะเตายกสำนักดำใบทั่วเตะสำหรับเนี่ยในขนมดำบันแต่งนี่หายบนท้องพิการพุทธิหายตระตัดเพื่อจะตระสักดับบุญไงดำใบร่วงจำการพุทธิเลือกที่ผิดโดยใช้จำนวนในการพุทธิอาจเมียนจำนวนชราแต่ส่งใบแต่ยุบมันนี่យើងបានស្នើឲ្យវិជាឋានប៉ាសទ័រក៏ដូចជាមន្ទីរពិសោធន៍នៃមជ្ឈមណ្ឌលសុខភាពសាធារណៈធ្វើការទាំងយប់ដូច្នេះយើងត្រូវធ្វើដោយមានល្បឿនលឿន
หายส้มอ้อยบองโอนได้รู้ในขนมดับบอนได้ตรบัดนี้สาก้าดามใบอ้อยกรมคูเป็ดโจลตะยกสมนาดามใบทั่วเต้หายบอนตอบปีกาทั่วเต้เฮ้ยตรึกแต่ทั่วจะตะเลยสักครองระยะเปิดดับบุญใครดามใบร่วงจำกาทั่วเต้เลิกตีปีหายเขียงสมชนะเอาไอ้ดามร้อนใจก่อนหมดเฮงแต่ในตีนี้ครับไอ้ดามลูกอยู่ที่ได้เจ็บในสกัดบ้าตะกู้ทั่วเต้ปีดองหรือทั่วเต้ใบดองกาปีจมนอนเขียงทั่วจะตะเลยสานุทั่วเต้ระหดดามบูดองหากน้องจมนอนชลองน้องสาคุ้มมาเพิ่มไว้บริการยืนเตะเตะใบดอกยังตาคู่กับนัดเพื่อเตะปีดอกหรือเธอเตะใบดอกหรือเธอเตะบุรอกนี่คือตบสมรรถใกล้สมรัยจูนจมพวกไอ้ดำรันไรสักขาพิบาลตีใบสไวน์โรคเนี่ยเปียกปอนเฉียวมุ้ยนั่งอันปมใบบานสกายตะคลับอันปมใบนั่งเนี่ยได้เปียกปอนเฉียวมุ้ยนั่งอันปมใบในเชื่อเพื่อกัจจวาญาทอได้ไทยนี่ก็มีรัฐมนตรีกระทรวงตูรกันเมกุมประเทศนี้ตูรกันเมกุมมาติดผ่องได้นังใครแกะปอนนังกาสราวชิวหมอกกันที่นี่พองได้ดำใบตรูปีนัดมือตาเนี่ยได้แกะปอนชิมวยนังอันผมใบนี้กี่บานตะดาตีนาคลังสราวชิวคือนึกจำได้ในกาแกะปอนต่างอ้อเวลหลวงพ่อตระดาตีน่ะยังตระเตาสราวชื่อตระดาตีนุบันดาคายบาตัวใบชื่อมันตอนเมียนกาการปั่นตายก็เตาตึมเมียนกาประพยานโปรชิตธรรมดากาชลองแบบนี้คือตายตระเรือดาเตากรุขัดตื้อตะกรุขัดได้จากบ้านไปสอนบนบนคือการในใบใบวิจิกาคือเปะป้อนระหดตดาดอกไข่ดีจริงมาเพยผมใบวิจิกาเปะป้อนประมาณชื่อมาเพยไข่ดีจริงโดยใช้บรรดาไข่ก็เติร์ดแต่เมียกาป้องประหยัดหายเวียนหนึ่งเชื่อมตดาการทุกการสำรองสมบูรณ์สหกาเฉียวมุ้ยนั่งบรรดาไข่ดามใบสวยโรคเนี่ยเปียปอนเฉียวมุ้ยนั่งอันบ่ใบหายนั่งเนี่ยเปียปอนเนี่ยเมียนจมือเนี่ยเปียปอนนั่งเนี่ยได้เมียนจมือหรือเนี่ยเปียปอนเฉียวมุ้ยนั่งกันไล่ได้ยังตรบดมันไม่กรอนแต่อันบ่ใบที่ก็ปนได้เมียนอพาร์ตเมนต์โดยเฉพาะปีอพาร์ตเมนต์นักดับบ้านมวยจำนวนที่จังต่ำหุ่มในกาสไลเชียร์เลยนี่คือเมียนตรงตีถมนะตรงตีผมจังนิชิปเวรกัยจิรวาญาโทแต่เมื่อสมัติกัยดามัยคือการสร้างชีวิตสวยงโรคเนี่ยเปียปอนจังไรรอบเตียงคลับอันผมใบบันดาอากีดับบอนดับตระบัดหนังเนี่ยเปียปอนจมวยหนังเนี่ยคลองโควิดตับผมบุญที่บุญ
รายเทอเจตลายสะสำรับเนี่ยได้เมียนกาแปะป้อนแต่อ้อขังเลิกเครื่องบ้านไปเจ้าให้คือเนี่ยได้ทุ่เต้ในตามเจ้าสำนักก็ไล่ในตระบัดเนี่ยได้เต้ทุ่เต้รุ่ยให้ตั้งเทอเจตลายสะก็ผ่อนเต้เวียนดังเมียนพนายเนี่ยได้เมียนกาแปะป้อนอุติฮอสไฟนี่เราเนี่ยได้ชี้ตะซีมาจักตะซีตะกงตะซีก็ต้องเทอจะไตรจักยังช่วงปราเปียฐานเนี่ยเปียปอนตะฮอไตรเทอจะไตรจักหายกรมครูเปิดว่ายังคัดคำยกสำนักสำหรับนักทัวร์เจตเลยสะดิตามใบชื่อเวียงกรอนแต่ทัวร์เจตเลยสะได้เหมือนบ้านยกสำนักโดยเชฟให้จะยื่นตรึกกาในการคัดคำปรังไพรตามใบยกสำนักทัวร์บ้านการหลงบ้านว่ายื่นคือดามใบสกเรศกระวังไปจีจุนระวังไปจีจุนจมพวกกาทัวจะตระยสะเนี่ยดามเงินอพาร์ตเมนต์แต่รู้นักตามอพาร์ตเมนต์เนี่ยดามเงินเพื่อตระยทัวนักตามที่กันไหลนักตามเพื่อตามที่กันไหลเรียงเรียงรูดหายงานเท่าเท่าตัวตู้เขาเท่าตัวเลือกกาเจงโจลรับบัตรทั่วเนื้อทั่วจะตระหนักแต่งเลยหายสมกรมบันไดอ้อยโดยกาการล้างในประมาณไก่บุญได้เมียนสตรีบุญเนี่ยบานรุ้ยเจงพี่สันทากีหายมากับซานในขังไกรรวยหายเติบโจลตลอดตัววิ่งน้องจอมน้องสตรีบุญเนี่ยในบ้านเจงวิสันทากีหายโจลตลอดตัววิ่งบ้านรกเคยทำเมียนวิจิเวียนปีเนี่ยหายจอมเมียนชื่อเกี่ยวชื่อเจ้าท่าปีเนี่ยเทียบก่อนหนังกาดูเครียดได้ก่อนหนังกาดูเครียดได้นี่ดอยซาไตเนี่ยซ่อนเดือดซอกกระว่าสันทากีช่วยจุ่มเลี้ยสตรีตับบุญเนี่ยนี่เอาเจ๋งเอาเจ๋งข้างกลางไอ้เลยดิอานุกรณ์เปะป้อนเฉียวมวยดังกาถ้วยจะทะเลสะอภิกาพระปีนี้คือบานเจ๋งรู้ตะเฮาสำหรับโควิดดอกผมวุ่นแต่บล็อกบอนไทม์เลื่อนอนุกรณ์ตรีอภิกาถ้วยจะทะเลสะได้เมียนเฉียวตู้เตือกาปีเลิกมุนได้ยืมบ้านพื้อวิสาตนากรรมเมียตราเปียป้อนเฉียงมวยหนึ่งตอนกรรมตอนกรรมหรือตู้ปัญญาสำหรับเนี่ยได้เหมือนเมียเจ้าสบายสลากรองเตรียมจอมในกันหลายทั่วชัดหลายสักตามใบบกอและขณะเอาผู้กอดบานตะตัวเมียนกันหลายทั่วจะตะไหลสักบานตรำตรงจำนวนที่พรำจำส้มอมเปรี้ยวเรียวจำพวกเนี่ยแปะป่อนแต่อ้อได้เมียนกาแปะป่อนจะมวยหนึ่งคลับอันบ่มใบนังเปียป้อนจมูกเนี่ยได้เมียนจมูกชลองระยะเปิดดับบุญไงก็ลองพอดตัวดิมาจากกาเมาโยกสำนักดามใบปีนิดดามใบปีนิดส่งไปเจ้าท่านในจิกาอัมเปียวเดียวต้นต้นนังกาสไฟยุโรปได้อย่างนี้ท้อขนมเนื้อไม่ได้รับทับไปบ้างช่อมของวอกอของพี่วันนี้จะพูดเนี่ยได้เมืองกาเปียป้อน
ชมวยนักคลับอันบ่มใบรู้เนี่ยดามีนเปียปอนโควิดเปียปอนวิจิมีนจำนวน30ปีเนี่ยเนี่ยได้เติมเราเคย30ปีเนี่ยมาจากก้ามาโยกสำนักดามใบชูก้าปีนัดพรุ่งบนตาตะเกียบจมูกล้วนให้ก็มีบนตาจมลองเตอกลายดัดตีเตี้ยกันแต่ทงเตอทงเตอได้ยืนตรุตราเล่งบาทเล่งบาทยังสมสนาเอาเมียนกายยกจะต้องได้โจรมปีเนี้ยเปียปอนต่างอ้อที่ผมมวยสำหรับการเอาเปลี่ยวเรือจะพูดเป็นชีวรัตตุตุในครั้งเรียกจะนิพนธ์เป็นนั่งก็โดยเชื่อดับบอลดับเตยเทียที่พิเศษคือในเรียกจะนิพนธ์เป็นตราบังการกาพรมประหยัดท้ายรถบนตั้งในโครงการอันวัดในวิทยาการใบกาปีนังใบกลมใบกาปีนุคือไตรตะเปะมาในตีเลือดตาเตือนนักต่างอ้อไตรเปะมาเราเลี้ยงได้เราจะสร้างกลุ่มเลี้ยงสวัสดิภาพบุยมาคลาอย่างแตกขย่มมันใจมันเชื่อดาวใบบัดนาการีบมงคลกาบัดสลาเรียนหรือการไปที่เซ็งๆนู่นที่ขนมการไหนได้ไปเชื่อประรัตท่านวัดตามจำเมียนและขั้นประบอกจบเป็นนี่ชมอัมพิววันนี้สมอายท่านวัดในวิทยาการใบกบฮะใบกาพีเปะมาราษาเลียงได้รักษากำเลียดเลียงได้คืออาศัยวาโปได้ยืมมันมาให้เป็นอัดบ้านให้ฝันตายรวมเปะมาเฉียวมุ้ยนั่งรักษากำเลียดรัฐบาลหายมือคืนหากช้ำบ่มร้องตกช้ำอ่อนเปี้ยวนี้ด้อยมันห้ามคัดการเรียบจอมพิธีการเรียบจอมการโกนการจ้างการจุบจุ่มเนี้ยนี้ขนมเลี้ยงขั้นในก้าแปะมานั่งรักษากรกุมเลียดสวัสดิ์เพียบมวยแมทกะละหลังเตยทวยอย่างในยังบ้านตั้งปีมาข้างยังในวันตอนึงท่านการบอกยืมตึกบกเทียบบ้านนั่งมาข้างเทียบกาเปียกับอ้อยเมียนกาฉลองชุ่มกึ่งช่อมก็มันต้นอำเภอเรียวหรือเจ้งวัดไปยื้อเอาทุกการบัดสลาเรียนแตงสลารอดนั่งสลาให้กิจวัตรดูดีดอกยืมบ้านทุกการวิ่งดำไล่ตะลึกพอลปะพอลได้ไปหาชลองคือประหารชียังอาจคุมกรองบ้านหรือบ้านมวยจมรุ่นด้วยใจต่างหายโดยเช่นเตยยกวิทยานาคาจำบักมุนกีแปะมาในตานที่กลายซาเทือนนาต่างอ้อที่กลายสาธารณะต่างอ้อ
รักษากลุ่มเลือดสวัสดิ์วิบประสันบ้ามันอายคือบานตีชมมันนึกสายจุ่มดูนามุ้ยแต่ตรึกบันตั้งบันไทมโดยจะกะห้ามคอดมันเอาเมียนกาจุ๊บเรียบกาโกนจ้าโดยได้ทลอบบานคือครองระยะเปรมุนเข้มสึกขึ้นดังบนรามท่าปิชีปราชบ่อยยืนนั่งบัดต่อโจรุ่มใบกาเปียนั่งใบกลมด้วยหายใบกลมกลมเตยกันไหลได้เมียนมันรู้ก่อก่อหายบ่เมียนมันรู้ก่อก่อก็เตยระซาเนื้ออากำเลียดนั่งพัวไว้เตยระหายตาก่อก่อชวนกาดับบ้านเวททมจังก็กอกับอะไรได้ก็เอาแต่เวียกเกาะก่อนก็จะเกาะก่อนโดยเชื่อสู้ชัวร์เหมือนไอ้กระไรทุ่มนะมนุษย์เชื่อนก็ปัญญาถือไม่เอาเครียดปีเครียดมาไม่กล้าอย่างแต่ดำนาคาหัดปราณบอกพิจิปรัตน์ไอ้ดำนาคาธรรมดาจ้อการทั่วดำน้ำตะกำซานนึกอะไรนี่นึกอะไรนู่ดำน้ำกาตะธรรมราชก็ปฏิสมอนุวัตในวิเทียนกาใบกาเปียนใบกลมกลมตะกะไรเดือดกากอกอเปียกกอหรือทำเปียกกอกอญปะเชียดขึ้นปะเชียดขึ้นกองเตอร์กับไอ้บัตรเจ็ดเนี่ยอาคลับอันผมไปเนี่ยชุบานาทหารนั่งคือโดยไอ้ดันโดไปบนนู่นดันโดยังไงคือโดยคืออันนั่งคือเนื้อกับไอ้บัตรเจ็ดพอจะพูดจะเรียนฐานให้ลือทำเนื้อกับไอ้รอมเล่งบอกยังวิการใจอันนั่งไอ้วิธีการที่ใบพระกาจับได้ก็เตือพระกาจับได้คือป่านนั้นตุ่มเดียมล็อกไม่ไปดาวมั่มได้จับได้ก็เตือดังช่องทลอบบ้านผมแล้วไงมันได้จับได้ก็เตือกาจับได้คือการล้างขนมบวกชนะมาป้อนบัวร้อยเจ็ดสับให้กาเจนพี่ขนมดอกบ้านผมดอกบุญกี่กาดกมันเป็นการครองดับบอลดับบอลในคางโดนนอลการกับพี่คางนกคือพวกการเปี่ยสมะบดสมะบดตาสมะบดปูสมะบดองหอยจับใดปัญจจักรคลาเข้ากว่าไหลเมาสมะบดได้จมูกให้จำปุ๊บปีนี้หรือบางยืมทุบบ้านหล่อเหมือนเมียนปัญหาไว้ที่จังนาทีนี้เขียมนาเตปเจ้าท่าสมเอาไปเจจุนนาทีกรงกรมเป็นเมียนกาพรมประหยัดท้ายสมไปเจ้าบอกเมียนกาจำใบก็มาเจงบิบเจ้าพราะเราเยอะกับวงเรียวโรคปดเมินแต่เยอะดังจมนกคลับอันประใบหนึ่งกลายรู้ในมาจากบุญตบบ้านบุญจากบุญตบบ้านบัดเฮยก็ปั่นใต้จะราจอกันดูได้เช่นพี่ตบบ้านเนี่ยตาเตยกลายนาคลาเยื่อกับวงรกรกจังประสันบ่าวสมระในหนึ่งเตี้ยบ้านก็จะกาหล่อก็จะกาหล่อนำไปชื่อวิ่งจะมุ้ยนั่งห้าในปีน้าได้เวลาการลางดอยยืนชีวเวียงบ้านฝนได้ใบชีชีวเวียงเหมือนกันชีวเวียงเหมือนกันสมองก็สมคอยอนุวัตในวิทยาการใบกาพีหรือใบกลมดิสมมัน
จังบ้านเหมือนเชื้อดำไม่บัดกาชุบชุ่มโดยจะการเรียบอาเพียพิพีโดยจะการกาประชุมให้จะดาวส่งใบตาตัดนิ้วของกับเมียการวิธีแต่เธอจะสาตุกการวิธีมุ้ยในกระทรวงมหาดไทยการวิธีมุ้ยเทียบสมโพธิในสถานีเกี่ยวอัดลุกเจ้าเลยฝนใต้วิธีนักกาตรวจจับบ้านฮานอวอร์ตามระยะดักกลุ่มเลือดมาไม้กันละปีเครียดยันเต็งสันบาดบอดสูมาเตยมุ้ยนั้นสมโพธิสันทากีดาลผู้อามริจับได้ชมวยนักการเมืองพื้นสันทากีไอ้มาหายัดหายัดยืนหนึ่งแปมเป็นดัดเบิลปัญหานี้ต่อระทึกหายเมียนปัญหาไว้รู้กือซ่วงสกัดไปบ้างนั่งทเวกาจูนแต่นั่งเชื่อประตอประตอแต่ใบตะการซาเถื่อนนะจนตะกาวิวัตรตอนนาเฮยตอนนาเฮยนะเขย่งกอดซ้อมย่อการนี่อำเภอวันนี้จะบูไปเชื่อประรอดตัวชื่อกมอยเมียนการรืออาองจบวงเนี่ยที่กรงพรมปิงก็ลองเติร์กชาวบ้านดังได้ซาแต่ได้ซาแต่เปิดตะการใบวิจิกานั่งเปิดตะการมาเพิ่มใบวิจิกาปัจจุบันรถนั่งตามชุดบอลคลายเนี่ยที่กรงพรมปิงจังบานสกายท่าปัจจุบันรถในชุดบอลก่อนอ่านวัดในวิถีนาคาสกข้าไปบ้านหล่อชื่อยืมตัวใบก้อนมันใส่เปียกมากก็พอได้ผู้ก้อนคือบาดดังอัมพีระเบียบกรุบกรองในครองสากุ้งวัดผู้ก้อนหายเลยนี่ดาวซาเต้เวียบานการล้างตะลือจุดชิดจันส่งกับอ้อยเมียนการรื้ออ้างตื่นลือจนเจ็บจันโดยกาลปีดาวชนำปีป้อนแต่เป็นนุปีป้อนหมดไปแต่เป็นนุเมียนการรื้ออ้างในครองประเทศคลาสรื้ออ้างจะพูดจนเจ็บจันไอ้แล้วอยู่เวียนแต่งชุดเจ็บจันเวียนแต่งชุดเจ็บขมายชอบเครียดหรือปุยผลได้การจับแล้วปีสไตบุญเนี่ยในสันทากีสกขาก็จะจุดเชื้อจันหาสไตเหมือนเนี่ยได้จับดามโรคเคยตะบุญก็จะจุดเชื้อจันนังสามตะบุญเนี่ยเซิงทิศได้วิจิมีนในไงนี่คือจุดเชื้อจันต่อจังสมกับอ้อยเมียงการเรื่องอ้างตะเลือกปัญหานี่ยืมเมียนการครบแต่เชียร์ซานังแล้วอินโดนีเซียมอดดับชลองไปเชื่อแตกดาลได้ทำไมยืมมาเพียมริกสั่งแต่มาพี่พี่รอยในการชลองนอมโจลชื่นชื่นนะก็เวียนในครองประเทศข้าวิจิตรได้ฉันส่งกับอ้อยเวียนกาประกันตีมวยสำรับเนี่ยที่กรมหลวงเป็นใจชวนอบอสมันเตรียมบานสวากุมหายตีปีสำรับชวนชื่นชันหายแต่ชันคือคลายจะต้องออกมุนเนี่ยผู้สวายซอจำนอนยุลจำนอนปรังชลองมาไงซามสับปุ่มเปิลเนี่ยในกระพงเศร้ารวยหายเมียนชวนเชื่ออเมริกได้ชลองนังอังเลได้ชลองตามกับปาลมาพีเวียดนามเวียดนังนอมคือเนี่ยเ
คลายผู้สบายจอมาซาตาคลายผู้สบายจอไอ้เลยខ្ញុំសូមស្នើឲ្យយកអាការភ័យខ្លាចនេះដើម្បីរសារកម្លៀតរសារកម្លៀតនេះជារឿងគួរឲ្យសោកស្ដាយយើងបានខិតខំហើយបើសិនជាយើងធ្វើកិច្ចការល្អតាមពេលវេលាខ្ញុំសង្ឃឹមថាយើងនឹងឈានទៅបិទបញ្ចប់នៅព្រឹត្តិការណ៍20កុម្ភៈនេះបានក្នុងរយៈពេលមិនលើសពីមួយខែទេព្រោះយើងបានគ្រប់គ្រងសភាពការមួយចំនួនឬអាចថាអូសបន្លាយច្រើនជាងនឹងបន្តិចដោយសារតែអាចនឹងមានចេញនៅក្រៅព្រោះអ្នកដែលមកសុំលិខិតសុំយកសំណាក់ដើម្បីសុំលិខិតបញ្ជាក់សម្រាប់ការធ្វើដំណើរទៅបរទេសអត់មានដឹងថាខ្លួនមានជំងឺនឹងទេណាប៉ុន្តែចេញទៅក្រៅប្រទេសតម្រូវឲ្យមានអាលិខិតបញ្ជាក់ដើម្បីចូលប្រទេសគេបានយើងគ្រាខំមកមើលដល់មើលគឺតែយើងតាមទៅវាចេញអាកន្លែងនោះដូច្នេះក្រសួងសុខាភិបាលរបស់យើងអាជ្ញាធររបស់យើងក៏បានធ្វើការខិតខំទៅលើរឿងនេះហើយសុំតការខិតខំនេះតទៀតឥឡូវខ្ញុំទុកអាដាមមកវន្ធាឬលោកជំទាវអវណ្ឌិនលោកជំទាវយកសម្បត្តិអាដាមទៅទីទៀតតើអាចមានយុវល់អ្វីតន់មានការផ្សាយបន្តផ្ទាល់ក្រៃលោកខ្ញុំនិយាយមិនអស់ហើយរំលឹកខ្ញុំពីនៅខ្វះខាតរឿងអីទេអ្វីមិញយើងបានពិភាក្សាគ្នាមុនតើមានអ្វីខ្លះពមួយចំណុចនេះគឺខ្ញុំបាននិយាយអស់ហើយតើមានអ្វីត្រូវបន្ថែមដល់មកមកនេះឥឡូវនេះគឺថ្ងៃនេះតាមពិតទៅគឺថ្ងៃសៅរ៍ធម្មតាថ្ងៃសៅរ៍គឺគ្រប់ទូទាំងអស់ទាំងអស់ខ្លះគេវាយបុកខ្លះគេខាន់សើតហើយខ្ញុំសូមបញ្ជាក់អត់មានហាមខត់ការវាយបុកដោយការពីមុនទេការពីមុនខាងសហព័ន្ធកីឡានឹងសហព័ន្ធកីឡាវាយបុកចេះតែចេះតែនាំគ្នាអនុវត្តនាំគ្នាធ្វើទៅណាហើយទូទោះគ្នារស់ស៊ីរស់ស៊ីនឹងផ្សាយពាណិជ្ជកម្មបើអត់ផ្សាយពាណិជ្ជកម្មធ្វើមកគ្នាបានគ្រាមកប្រាក់ចំណូលអាខាន់សឺតអីនោះប្រគំតន្ត្រីនេះគ្រាត្រូវធ្វើអមកគ្រាធ្វើធ្វើម៉េចហើយមួយយ៉ាងទៀតប្រជាជនឲ្យអពាវនាវឲ្យគាត់នៅផ្ទះដល់ហើយនៅផ្ទះអាទូទូអត់មានអីមើលទៀតយើងមិនកើតជំងឺហប់សោះយើងទៅសុំឲ្យទូទូនេះនេះបន្តការវាយបុកប៉ុន្តែអត់មានឲ្យមនុស្សចូលមើលទេបាល់តតក៏តតទៅណាហើយចូលមើលប្រមាណក៏ចូលទៅស្តាតវធំណាប៉ុន្តែរសារកម្លៀត1ម៉ែត្រកន្លះវាគ្រាទៅប្រគំតន្ត្រីក៏ចេះតែនេះទៅណាធ្វើទៅណាដើម្បីឲ្យអ្នកព្រោះឥឡូវយើងកំពុងវាលើថាបើគ្មានការចាំបាច់កុំចេញទៅណាអាហ្នឹងគេថាដេកផ្ទះឈ្នះឯងណាដេកផ្ទះឆ្នះឯងប៉ុន្តែនេះដេកផ្ទះឆ្នះឯងនៅឆ្នាំ2021នៅសម័យកូវីដណានៅសម័យកូវីដទេដូចខ្ញុំខ្ញុំនៅទៅផ្ទះដូច្នេះគ្មានរឿងអីណាខ្ញុំទៅទទួលទូតបន្ទាប់ពីទូតមកខ្ញុំផ្ទះសូម្បីតែតារាងោខ្ញុំអត់ទៅអញ្ចឹងមានរឿងអីត្រូវប្របាមានរឿងអីត្រូវប្របាខ្ញុំសង្ឃឹមថាបងប្អូនជួបរួមជាតិរបស់យើងនឹងទទួលយកនៅអ្វីដែលជាការដាក់ចេញនៅការអំពាវនាវក៏ដូចជាដាក់ចេញនៅបទវិជាសម្រាប់ដំណើរការ
หายอาญาโทรกรุบที่กันไล่ตะอ้อบันต่อทั่วกันการเงินดิไรมาข้างตุ๊บเฉมวยนังการิยาดาเจงปีประเทศไทยนังเจงปีเวียดนามเจงปีเวียดนามคือหาโดยเฉียทอยเจ้าให้มันเบียนโดยเฉียมันเบียนไปอย่างฮะดิไทยก็มีการทอยเจ้าได้ก็ปัจจัยไปเยอะพอรอดระบายเยอะอันนั้นมาโจชนะก็สมพระดำเตยไปเยอะพอรอดระบายเยอะในไอ้ไปเรื่อยๆจะไทยบาดเจ็บเมาตัวใบเมาก็อาบานโจชนะได้เพราะไอ้เมาตระนึกเธอจะตะไลสะในตัวได้ว่าถ้าเมาเมามุนอาจเป็นปัญหาที่ปั่นแต่บ่เมาดำใบแต่โจชนะคืออาบานโจชนะที่จะบ้าจะโจชนะในขนมดำบานเธอจะตะไลสะอาดเคลียร์มาขนมดิดาวโป้ตลอดไปไทยมั้งคือตลอดเธอจะตลอดสานไทยดาวบูนไงจังมากรรมวิชีอ้อดาวบูนไงเตยไทยวิ่งอ้อดาวบูนไงจังคุยกรรมกอกรรมการดีระวังยืมพลกอพลการนี้ในประเทศไทยคือก้มมากรรมวิชีก้มมาประเทศโจชนามเนินน้องเด้อโจชนามเนินน้องเด้อชื่อกาลอน่ะไม่ชื่อเพียงพรุ่งเมาคงจะอดบานสบายได้คือโจชนามแต่ใบไงไอ้ยืงเมาได้เหนือตัวแดนนะได้เหนือตัวแดนดาวละม้อมดาวช่วยเหนือตัวแดนหน่วยเอ้ยพาดาวบุญไงตาเมียนวิจิมิตรบานแก่เจงเจงมาลับเตี้ยตลอดตะวิ่งเตยได้เหนือคางไทยด้วยฮะดาวบุญไงเตียนปั้นแต่เลยห้ามอะไรพอเราโจลตะกร้าประเทศไทยจำวันไปเช็คไปได้สลบชัวกระไรเหมือนสลบชัวก็คืออะไรเตยบอกอะไรเตยพวกคำไทยคือกระพงแต่กรุบกรองในตามพรมแดนเราก็มอยเมียนเนี่ยโจลตะกร้าประเทศไทยไอ้จุดพวกนี้ได้แต่ลบมาไว้ยืมตัวตัวมันตัวตัวพวกรอดยืมมันบาดพวกรอดยืมทั่วตำนานแต่ลบมาไว้เหยื่อจังยืมมันอันยากยืมเตยเตยตัวตัวตายยืมเตยเธอจะตายสักฝันตายเนี่ยได้จอมฉลองแดนปีกัมพูชีเตยไทยปีกัมพูชีเตยเวียดนามปีกัมพูชีเตยลาวยืมมันอันยากเตยดิยืมเงินในยาเลยเติมเดียวเจ้ากองกำลังกาพี่พรุ่งนั้นต้องเติมบัตรอัดเงินเอาใจอยู่เจ้าเวียดนามก็มาเอาใจเจ้าลาวก็มาเอาใจเจ้าไทยก็มาเอาใจเด้อฝันใต้บอกก้อนเวลตะลับมาสกกำนัดยืมเงินตะตูก้อนเวียดก้าวเติมตะตูผลนั่งเชื่อพูดรอดบ่ยืมพูดรอดบ่ยืมกับสอบอคุณชูประเด็นชุนประซ้ำขบอมชูบอพูนชูดูชีดแต่บานโยกชัดตรงดับเฉมวยนังกาไซประตอบตอในปีนี้พวกนี้จะกาจำบันนะหายยืมเหมือนนักสมานท่าแต่มาปรึกซอกเฉมวยนังกาไปเชื่อไงนี่หนังลางแต่ดาวเชียงพรำรอยลางเชียงพรำรอยได้เพราะว่าห้องแต่มาเพลสเนี่ยดาวซาตปีเนี่ยบาดหายหายมันดังตาไงนี่แต่ยืมเราเคยประมาณที่ครั้นแต่ยืมมันตามเมียนเนี่ยสลับแต่ปนเอามันตามเมียนเนี่ยสลับแต่ปนเอาโดยใช้จมูกวุ้ยที่มันอายนักถ้วยแบบบ้านที่เพราะยืมมันมือมันคือต่อได้ซะมือมันคือมันอายท่าการไปชี้ฉลองติดใช่จ้ะกองอ้าวดาราบหน้าโควิดมันตอนจบเป็นนุกกล่อมอ้าอูดท้าคลำประกาศกรุกรองบ้านหรือบ้านกรันแต่ขนยะเป้กับหลองเตยยืนกรุกรองบ้านหล่อหายจังหายหล่อปีนี้เตี้ยเตี้ยระหดแต่ด้าจมงูโควิดอ้อแจ้งปีผิวปุ่มลูกเตยยืนปานสมานบ้านโปรรูนี่อัตนาวมาทัดบ้านดิเนี่ยปฏิปริเชียนายจ่าไทยปรับเพียมลาวปีประมาณเชียประมุ่ยผมเปิลป้อนไอ้เหล่าดาวเตยประมาณเชียงปีเบอร์เนี่ยเชียงปีเบอร์เนี่ย
วียดนามคลองแต่หมอปรับประมาณร้อยเนี่ยเปลี่ยนแต่เธอเอาจำนวนการล้างปีตรมแต่ผมงวยผมเปรย์เนี่ยราชเชียงหมอปอนเนี่ยทิ้งล้างราชเชียงปีปอนเนี่ยไอ้ยืงรักษาตรมแต่เชียงใบร้อยผลแต่โปปูละกอมาไปไทยปรับคลองประมาณจะไปสักการสักเนี้ยเธอไอ้จมูกนี่ล้างดาลจิบบุตรเลยไงเนี่ยล้างเชียงปรามรอยอะล้างเชียงปรามรอยนี่จีรูกูสองสายแต่ยังบานคัดข้องตอนแรกเชียงในตะเวนจมูกถ้ายังดอกสายบานไปไหนฮะไปชมดอกทงดิหายส่งกลมเงินการเรื่องอะไรสักส่งกับเมียการเรืองจังเนี่ยในที่กรมพรมเป็นไต่ชวนวัดตัวเล็กไหลนี่ไหลนู่จังจับพวกบองพลพวกกอจันก็โดยชี้ชวนเชียดบอลเทต่างไล่ได้กับพวกเชียบาลในกัมพูชีเมียนอันโดนีซีเมียนอันดีอันโดนีซีอันอันดีอันโดนีซีที่ชาร์จกีชาญุกิฉันส่งประจัดตื่นเรื่องนี้ให้ส่งจิตไฟมรังเทียนออกคุณนังจูนโปรประเกณฑ์โปรชั่วประดายจิกลประซองครุบอ้อมบ่อปูนจุดรุ่งชีพส่งประกอบแต่นังพุทธโปรบุญประกาอายุวันนะสักแก่ไปแล้วก็ไม่ขึ้นเรื่องสักออก